ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានៅក្នុងសបិននិមិត្តទី15ព្រះបាទប្រសេនតិកោសលព្រះអង្គបានទូលសួរចំពោះព្រះសម្មាសម្ពុទ្ធថាបបិទ្ធព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គបានឃើញវងនៃស្ដេចហង្សមាសដែលមានឈ្មោះថាមាសហើយព្រោះមានរោមហ្នឹងគឺរោមមាសហើយរោមហ្នឹងពណ៌ដូចជាមាសអញ្ចឹងអញ្ចឹងបានហៅថាឈ្មោះថាហង្សមាសនាំគ្នាហែហមនៃសត្វក្អែកដែលជាអ្នកប្រកបដោយអសត្ថម10ប្រការត្រាច់ទៅរកស៊ីតាមស្រុកហ្នឹងហើយអញ្ចឹងព្រះបាទប្រសេនតិកោសលសួរថាបើពិតព្រះអង្គដ៏ចម្រើនតើនៅក្នុងសបិននិមិត្តទី15នេះអ្វីទៅជាផលហ្នឹងហើយអញ្ចឹងពុទ្ធបរិស័ទអស់លោកញោមញាតិទាំងអស់ដែលកំពុងទស្សនានឹងបានស្ដាប់នៅក្នុងសបិននិមិត្តនេះរឿងនេះរៀងចម្លែកបន្តិចនៅក្នុងសបិននិមិត្តនេះព្រោះស្ដេចហង្សស្ដេចហង្សហើយហង្សហ្នឹងឈ្មោះថាហង្សមាសហើយរោមនឹងស្លាប់មាសទាំងអស់អញ្ចឹងបានន័យថាជារាជហង្សឬហៅថាស្ដេចហង្សហ្នឹងគឺជាហង្សមាសប៉ុន្តែសម្រាប់ហង្សមាសហ្នឹងវងនៃហង្សមាសទាំងឡាយបានន័យថាវងនៃហង្សមាសទាំងឡាយគឺមិនមែនជាហង្សមាសមួយក្បាលទេបានន័យវងនៃហង្សមាសទាំងឡាយវងនៃហង្សមាសទាំងឡាយនឹងនាំគ្នាហែហោមចោមរោមនៃសត្វក្អែកទៅវិញដែលជាអ្នកប្រកបដោយអសត្ថមទាំង10ប្រការត្រាច់ទៅរស់ស៊ីតាមស្រុកតាមនិគមតាមជនបទអីចឹងទៅអញ្ចឹងក្អែកទៅណាចឹងមានទៅណាចឹងទៅមានហង្សមាសហ្នឹងតែតាមហែហោមអីចឹងទៅអាហ្នឹងវាហាក់បីដូចជាវាស្ដាប់មើលទៅដូចជាចម្លែកបន្តិចវាមិនដែលឮធ្លាប់តែស្ដេចហង្សហ្នឹងមិនដែលទៅហែហោមអ្នកណាទេច្រើនតែមានពពួកនៃសត្វទាំងឡាយហែហោមស្ដេចហង្សទៅវិញនៅក្នុងរឿងរ៉ាវនេះព្រះបរមសម្ពុទ្ធជាអង្គម្ចាស់នៃយើងព្រះអង្គបានត្រាស់ថាមហាបពិត្រតាមពិតទៅរឿងរ៉ាវនេះមិនមាននៅក្នុងពេលឥឡូវនេះទេរឿងរ៉ាវនេះនឹងមាននៅក្នុងកាលអនាគតពេលណាដែលហង្សឥតមានឥតតាំងនៅក្នុងអំណាចនៃហង្សបានន័យថាអត់តាំងខ្លួនឯងជាអំណាចនៃហង្សទៀតទេបានន័យថាលែងតាំងខ្លួនឯងជាមាសហ្នឹងបានន័យថាមិនតាំងខ្លួនឯងជាអ្នកចេះដឹងកើតទៀតទេមិនតាំងខ្លួនឯងជាអ្នកមានឥទ្ធិពលទៀតទេមិនតាំងនៅខ្លួនឯងជាអ្នកដែលកំឡាំងខ្លាំងលើសត្វទាំងអស់នោះទៀតទេអញ្ចឹងស្រាប់តែនាំគ្នាមហែហោមសត្វក្អែកទៅវិញហ្នឹងហើយសត្វក្អែកទៅវិញបានន័យថាសត្វដែលខ្មៅសត្វដែលមិនមានបញ្ញាបាធីអីខ្ពង់ខ្ពស់ទេសត្វដែលឧបមានឹងសត្វក្អែកនេះបានន័យថាមនុស្សដែលអាក្រក់គ្រប់យ៉ាងបើអាក្រក់គ្រប់យ៉ាងហើយបានខ្មៅទាំងរោមខ្មៅទាំងខ្លួនខ្មៅទាំងអស់អញ្ចឹងហងនឹងហែហោមតាមដើម្បីឲ្យក្អែកនឹងទៅស៊ីអាហារស៊ីចំណីអីផ្សេងផ្សេងហងនឹងទៅតាមជាក្រុមអញ្ចឹងទៅនៅក្នុងនេះយើងចង់វិភាគទៅលើសេចក្តីនេះដែលព្រះសម្មាសម្ពុទ្ធលោកព្យាករលោកទុតិយជាមួយនឹងព្រះបាទប្រសេនតិកោសលថារឿងនេះកើតឥឡូវនឹងអត់កើតទេគឺរឿងនេះនឹងកើតមាននៅក្នុងអនាគតអញ្ចឹងសំដៅទៅលើអ្នកដែលអត់ចេះអីសោះបែរទៅជាឡើងធំបាទនេះថាអញ្ចឹងណាអ្នកមិនចេះអីសោះហើយឡើងទៅធំហើយអ្នកដែលធំហ្នឹងគឺនាំគ្នាហែហោមទៅតាមអ្នកដែលអត់ចេះអីសោះឡើងធំហ្នឹងឯងនៅក្នុងរឿងនិទានមួយរឿងនិទានមួយប្រហែលនឹងរឿងនឹងដែរស្ដៀងគ្នាអញ្ចឹងដែររឿងនិទានមួយនោះគឺមានសិទ្ធិម្នាក់ដែលគាត់មានសម្បត្តិស្ដុកស្ដំហើយគាត់ទៅសិក្សាសិលសាស្ត្រអំពីសំណាក់អាចារ្យទីសាប្រមោកមកគាត់សំគួរទៅដល់នឹងលក្ខណៈសម្បត្តិរបស់គាត់ជាសិទ្ធិផងជាអ្នកចេះដឹងផងហើយព្រះរាជាលោកសពព្រះរាជហឫទ័យផងចំពោះលោកសិទ្ធិមួយហ្នឹងប៉ុន្តែនៅក្នុងសិទ្ធិដែលបានន័យថាជាបុគ្គលិកលក្ខណៈពេញសម្បត្តិជាសិទ្ធិមានបញ្ញាមានអីសពគ្រប់ហ្នឹងនៅក្នុងផ្ទះរបស់លោកសិទ្ធិហ្នឹងមានជនម្នាក់ដែលបំណងរបស់គាត់ហ្នឹងគឺចង់យកសម្បត្តិរបស់សិទ្ធិហ្នឹងចង់យកសម្បត្តិរបស់សិទ្ធិហ្នឹងផងចង់យកភរិយារបស់សិទ្ធិហ្នឹងផងចង់យកតំណែងជាសិទ្ធិហ្នឹងផងប៉ុន្តែអាលក្ខណៈសម្បត្តិនៃការធ្វើសិទ្ធិហ្នឹងអត់បានទេអត់បានអ្វីគ្រប់គ្រាន់ទាំងអស់អត់មានអីគ្រប់គ្រាន់ទេ
ปันแต่ไว้ได้เนี่ยผมร้านของพี่นั่งมีนออกกะเอาไว้ได้มีนออกกะนะมีนออกกะนั่นคือบ้านในถาตีมุ้ยคือดังปีจมน้อยได้ตกสมบัติตกสมบัติบ่เศรษฐีนั่งแคลงสมบัตินั่งยังไงตกแคลงสมบัติตกไอ้ตองอให้ชีสนามได้เกมกับใช้ลอยสมบัตินั่งใช้สมบัติบอสไทยนั่งในกอดนั่นน่ะใช้นั่นน่ะคือในกอดเนี่ยการกับให้กอดชีเยี่ยมมวยเทียบกอดชีเยี่ยมดำใบยอชัดยอทลายมั่งพัวเพื่อเรียร์บอสไทยไปได้โลกไทยเตยประกอบกิจการในกราวโจบรอมบริจเวียงหรือก็เตยบุ้งปิงกิจการกราวอย่างเต๋อกอดยอชัดยอทลายมั่งกอดทางโลกไทยประดมพญากอดโลกไทยนั่งปราบกอดไอ้กอดช่วยมือช่วยไทยช่วยประยุทธ์ช่วยปราบไอ้จังสับกรุบตรงอ้อมื้อไทไปไทจิเรื่องธรรมดาเต้ตอแต่อยู่อยู่เต้ดังกะไหลดังออกกะดังวิลีดังกาลบาดนี้ถ้าชมพูได้ได้ลูกเศรษฐีนั่งเอานี่แคลงนั่งกันบัญชีนั่งกดแปรชมพูเศรษฐีนั่งมาจะชมพูกอดกดแปรชมพูต้องอ่ะบาดนี้ถ้ากดท่าชมพูกอดนั่งพิฮุนชมพูนั่งลูกเศรษฐีอย่างเต้ให้กดแผลเต้แผลเยี่ยนั่งถ้าเรื่องราวคลาลูกเศรษฐีประดามขยาขยมดำไปไอ้ขยมช่วยผลโยลช่วยนายน้อมช่วยไทยช่วยมือไอ้ต่างอ่ะไปได้ลูกเศรษฐีเจนจะกราดเติมเอาการมวยไปได้ลูกเศรษฐีเติมประกอบกิจการกันกราดอยู่ทั้งไงเติมสลบทั้งไงอยู่ทั้งไงแต่ละเติมสลบทั้งไงอยู่ทั้งไงยังเติมกอดก็นักเคยท่าแบบเนี่ยอมราหนึ่งแต่นั่งกอดสนับสนานจมูกแผลดีจริงจังกอดดังสกตุกดังชีดังสนามไม่ฉะนั้นกอดกับดามพญาก็จะประดามพญาก็ท่าแล้วโจเนี่ยเองกันไก่การนี่ถึงดูขยมเราขนมเตะเป็นได้ขยมเหมือนเดิมเป็นได้ขยมเหมือนเดิมเนี่ยโจทั่วชี้เนี่ยถึงดูขยมเนี่ยกันการถึงดูขยมแตงชีแตงสนามแตงไก่การเราขนมเตะนั่งโจเนี่ยทั่วถึงดูขยมเตะเป็นได้ขยมตลอดมาวิ่งจำขยมตัวไก่การนั่งวิ่งบ้านเราแก่โดยเช่นไงบัวดอกมาเนี่ยนั่งก็กอดกันท่าตรมแต่เปียสมได้เวลามันล้อฉันส่งไอ้โลกเศรษฐีช่วยจากระได้ติดตื้อจาเลือดซอยติดตื้อดำไปไอ้จีเพียบเกาะกระได้นู้ดอลเนี่ยมราบเซมเตียนนั่งไอ้ดังทางขยมนั่งการการเงินนั่งฉุนโลกเศรษฐีไอ้จังตื้อมนุษย์ได้ล่ะเกี่ยโลกเศรษฐีสมองโลกเศรษฐีไอ้จังตื้อฉันก็พร้อมเฝอตามอย่างตื้ออ่างกระทาตกเฉดตกคลายอมเปย์จ้ะนะตกเฉดเปย์ก็พร้อมเฝอตามดาราพร้อมเฝอตามไปได้กอดใจนำนายตื้อเนี่ยมราบนั่งบ้านอากายกจะน้อยจานั่งเองแบบท่าตรอบสมบัติต่างอันนี้กู้ชีโรบอสกอดลูกเศรษฐีประกอบเอาดำในชีเศรษฐีนี้กู้กอดเตะมาเอาจำในแพร่ยีนี่ปรับตะดอลแพร่ยีนั้นปรับท่าขยมลูกเศรษฐีเอาเมื่อไทยระซาจุ่มดัวฉันส่งเอาลูกเศรษฐีนี้นั้นพอดอลเสกได้ตกจัดมาเลยขยมหายขยมไทยดาวตัวด้วยชีลูกเศรษฐีฉันมาในตาดาวตัวจะพอดีแต่มาดองเห็นไหมฉันก็ปรับในอัมราต่างอ้อก่อนน้องคนนี้เอาบ้านลื้อต่ำดังต่อต่อคนนี้ต่างอ้อแตงทำได้เต้นเสร็จไทยมีนศาสไรจิกาไอ้กับใบโกเซ่จังตึกเนี่ยได้เบอร์ต่างอ้อนั้นประชุมคนนี้ปรับต่างอ้อทักย้อมกู้ชีเนี่ยได้การการฉันเสร็จไทยให้ลงเสร็จไทยแต่สลบช่างไงฉันขย้อมจับไปเป็นได้แต่ตึกย้อมชีเสร็จไทยเป็นได้สมัยอัดเม้นลงเสร็จไทยฉันเอาไว้คือตรากรเนี่ยจัดใจต่างอ้อให้เกณฑ์นอกในเชื่อกบเคลียร์ทางก่อนนั้นก็เชื่อเสถียรใช่ไหมยังเมื่อแต่บ่รักมันเนี่ยนั่งไงก็รันแต่เชื่อมนุษย์เนี่ยนี่มวยมนุษย์ช่องบานมวยมนุษย์หลุมมบมวยเฮียนเทวไว้ไว้แต่งอ่ะแต่งแอบอ๊อแต่งหยอดจัดหยอดทลายแต่งเอาไว้ได้มันคู่หนึ่งเมียนคือกอดเทวเมียนบานแต่งอ่ะจำในโลกเสถียรนกกอดตะบัดเต๋อเป็นอะไรตะบัดเต๋อธรรมดาเต้แพร่ยี้ก็ได้เนื้อชิมมวยบ่รักเนี่ยโกนก็ได้ไอ้ก็ได้ก็กระทะธรรมดาโดยปกตกเช็ดแต่หายบ้านในท่าเชื่อเรื่องธรรมดาแต่หายก็พอดอสิได้ตกเช็ดมาเลิศบุรานี่กลายมาเราโหดตะดอลโลกเศรษฐีตะลับมาวิ่งเศรษฐีตะลับมาวิ่งอย่าไว้ต่างอ๋อบุรานี่มันประกอบอ่อยโอเคไหมอัดประกอบอ่อยเลยปุ้นก็มันประกอบอ่อยตรอบสมบัติก็มันประกอบอ่อยให้ตะเมื่อใช้ตะเมื่อตรอบสมบัติต่างอ๋อคือประตูมอชบัวเราบ่บุราคาลโคนี่บัดตะหายยิ่งจังในขนมขณะเป็นนู่ปุ่นเนี่ยต่างหลายได้เฉียดเนี่ยใส่ยืดบ้านนี้แต่จะใส่ยืดนะจะใส่ยืดจะโกนจะเจ้าจะแพร่จะเยี่ยมิ้งจะเมียจะขโมยจะไอ้นักนองครูซานั่นไงนั่งตรับสมบัติต่างอ๋อคือตรายกาลวงโลมจุ่มปูบ่อหนี้
บาบราณิธามันอ้อยคือมันอ้อยปุชโมกิอ้อได้ยังจังเตาลวงคลาเตาลมคลาเตาดาวตามคลาเตาหายหอมคลาเตาเลิกได้เลิกเชื่อคลาอย่างจังขนมเป็นนั้นใบยังกึศวิเพียแต่เลยสบันในมดมวยนี้เศรษฐีนุคือจีห้องเปิดประกอบนั่นไงห้องเปิดประกอบปันแต่ตอนแต่ห้องนี้มีนชโมแต่เตรมห้องสลับเมียรวมเมียก็ปันแต่สำหรับบนสะลอยไก่ต่างอ๋อก็บานปกุลอยบรานี่จังบรานี่ไอ้คือจิกไก่บางยี่จ้อนได้จิกคือจิกไก่ไก่นี่มีนออกกะจังบาสันเชียห้องเมียนี่มันโยชัดไก่มวยนี่คือเนี่ยมราวมวยนี่เต้เกลอยกะเกลตรอสมบัติเกลคือชุมบกเกอระบายยืงปันไตเกยโยดทวีบกเกให้เนี่ยมราวในขนมเต้ไอ้ต่างอ๋อบกุลกรรมก็เอฟซีเอต่างอ๋อคือเกสัตย์โจชัดเกสัตย์ได้สลายอย่างพวกบกุลได้กรรมก็ในขนมเต้หนังซ้อให้chỉ cái ai sao bài tới chia nằm khnề vô chết vô thằng bầm chấn bạc lùi ỏi bạc bạc khai ỏi chân xịt cái đây ní giằng ná xịt cái đây ní giằng ná số bệnh này mất đi có bả hạ bả hai lần khnề đài bả hạ bả hai lần khnề chúng môi nắng từ sau đấy đài bẹ ban bờ sen là tị cao sát ban tu số bẹ sama sam phật đài chấn bây giờ mới bị phi tới lời xịt cái đây ní nó không số bệnh này mất môi ní về tới nó không bên bạch cho bọn ní môi chúng luôn phong đài về kha ยืงเนี่ยทวีการเนี่ยขนมเตะหรือกรมหุ่นหรือก่อสหกรีบบอกกุลกัยเซิงให้ดอยซาแต่กาแอบออฟดอยซาแต่กาประจบประซีดอยซาแต่กาหยุ่นยงซาดอยซาแต่กาประกายโยชัดโยทล้ำเฉากายเลือกเนี่ยนั่งเอาตะเชียประเทียนหรือก่อนุประเทียนไอ้ยังเต๊ะไอ้ยืงเนี่ยเช่เมียนเต็บกับสอดเมียนบัดไปสอดเมียนสัญญาบัดเมียนไอ้ต้องออสอบกรุบบายเตยจะยืงแต่เพื่อตามเนี่ยได้เหมือนได้บานศักดิ์ซ่าเหมือนได้บานโยนดังไอ้ซ้อชีประเทียนยืงชีอนุประเทียนยืงขนมเนียมยืงชีบอกกระลึกในขนมตีนั้นตายเตยเพื่อตามประเทียนอนุประเทียนยืงได้เท่าไก่บานแต่งต่างฉันบานในถ้าห้องเมียเป็นน้องคือเตยดาวตามปุบปุบในไก่ใหญ่พอไปยืมดาวตามฉันเกไก่น้องเกมีนอำนาจมีนอัตโพลเชียงเกนเอาจิตถักไก่เห็นไหมเกนเอาจิตประเทียนเกนเอาจิตอาจจะไหวนี้จังนายมันโปรตามเยอะนายมันเทอตามเยอะนายมันโปรมจมวยนั่งเยอะคือยืนนั่งปรับตัวตะกายถันเช่นายนั่งเช็ดดึงบานไอ้เจ้าจังอุติฮ้อนะจังให้ตำหนักการนู้ห้องนั่งไอ้ตัวมีนปัญญาอย่างน้าตัวใบมีนเต็มกับซอยอย่างน้ากระเตยแต่โยชัดโยทล้ำได้ตามสัตว์ไก่นั่งได้มาในถ้าได้ตามอนุปทานที่ก่อจมวยกาบตัวนั่งได้ดำใบกระทะบ่ามันได้ตามบ่ามันโยชัดโยทล้ำเต้ประกอบนะนังเมียนปัญหามันบานเทกาปะโตหรือก็มันเมียนเอากะมันเมียนรัตเพียบขนมกาประกอบไปการขนมกรมหุ่นนั้นขนมโรงจ่านั้นหรือขนมสาเกลียนั้นหรือก็ขนมสถาบันนั้นได้จังนี้อย่างนั้นก็โดยขณีได้สำหรับสิ่งใดนี้เป็นสมาสามเปิดประองตีตกจังท่าเรื่องราวนี้มหาบอบเป็ดมันเมียนขนมกาอะไรเหล่านี้เต้เรื่องราวนี้นังเมียนขนมกาอนาคตคือห้องเมียนังดาตามในปุบปุบในวงไอ้ก็โดนชนได้ฉันขนมสมบัติแบบนี้ขนมนาฏมาเพียบก็ตอนที่จีการเลือกอติฮอปนะมีนฉันได้มันสอมรมคอชกองควักขาดได้อย่างน่าสมโลกสอบบรอไม่ตาขันเตยอภัยโตโดยก็ได้อ่านกลัวสมอประกุลสมอกุลนิ่งขยมสมอประกุลนังอกุลจมพัวแก่ตัวเสนอ